మామా, రికార్డింగ్‌లో నీ వాయిస్ నువ్వు విన్నప్పుడు అది నీది కాదని ఎవడో పిల్లి కూతలు కూస్తున్నట్టు చిరాగ్గా అనిపిస్తుందా? అయితే నువ్వు పప్పులో కాలేసావు మామా. మామూలుగా మాట్లాడేటప్పుడు నీ గొంతు నీకు బేస్‌తో తోపులా అనిపిస్తుంది కదా! కానీ రికార్డింగ్‌లో అది పల్చగా, వింతగా ఉంటుంది. దీనికి కారణం నీ గొంతులో ఉన్న ప్రాబ్లం కాదు. నీ పుర్రెలో ఉన్న లాజిక్. ఇతరులు నీ గొంతుని కేవలం గాలి ద్వారా, అంటే ఎయిర్ కండక్షన్ ద్వారా వింటారు. కానీ నువ్వు మాట్లాడేటప్పుడు నీ వాయిస్, నీ స్కల్ ఎముకల ద్వారా కూడా ప్రయాణిస్తుంది. ఈ ఎముకలు నీ గొంతులోని లో ఫ్రీక్వెన్సీ వైబ్రేషన్స్‌ని పెంచుతాయి. అందుకే నీ గొంతు నీకు గంభీరంగా అనిపిస్తుంది. సింపుల్‌గా చెప్పాలంటే, ఇతరులు వినేది ఒరిజినల్ వాయిస్. నువ్వు వినేది నీ ఎముకలు ఫిల్టర్ చేసిన ఎడిటెడ్ వాయిస్. సో నీ వాయిస్ బాగుండదు అని ఫీలవ్వకు మామా. నీ బాడీ నిన్ను అలా నమ్మిస్తుంది అంతే. నచ్చితే ఆ సింగర్ ఫ్రెండ్‌కి షేర్ చెయ్. జై హింద్.